먼저 올려드리도록 하겠습니다. 여러분 안녕하세요. 저는 영주에서도 빛나고 싶은 트롯 오뚜기 가수 허찬미입니다. 반갑습니다. 네. 아까 비도 오고 날씨도 요즘 좀 많이 쌀쌀해져가지고 걱정을 많이 했는데 정말 많은 분들이 와주셨네요. 진심으로 감사드립니다. 네, 풍기 인삼축제 함께하게 되어서 너무나도 영광이고요. 여러분들 이렇게 만나 뵈니까 제가 또 더 신이 나서 이 추위도 모르고 열심히 무대를 할 수 있을 것 같습니다. 여러분 감사합니다. 네, 방금 들려드렸던 곡은 제 노래 해운대 밤바다라는 곡이었어요. 어떻게 괜찮나요? 네. 감사합니다. 여러분들께서 앞으로도 많이 들어주시면 감사하겠고요. 이어서 들려드릴 곡은요. 오늘처럼 우리 모든 분들 항상 늘 젊은 날 되시라고 오늘이 젊은 날 띄워드리도록 하겠습니다. 감사합니다. 음악 주세요. 자, 우리 다 같이 함께 즐기면서 부르볼게요. 박수! 오늘이 가장 젊은 날 마이크를 올려주세요. 내 과거 질봤어요. 스스로 알아서 무엇하나요. 지난 일은 지난 밤에 붙어요. 살다 보면 답을 얻지. 마음에 나이가 없는 거라고요. 세월도 흘러가면 지는 말아요. 어릴 시간이 내 인생의 가장 젊은 날. 자, 우리 여러분 좀 더 힘차게 박수 주시면서 자, 아시는 분들 같이 함께 따라 불러보실게요. 하나, 둘, 셋. 나이야 가라, 나이야 가라, 나이가 됐으면 오늘이 가장 젊은 날. 인생 돌아보지 마세요. 이렇게 흘려보내요. 아쉬워도 시간 속에 묻어요. 인생이란 답을 없이 적심에 기준이 없는 거란 거지. 지금도 반짝대란 편 지금 말아요. 어린 시간이 내 인생의 가장 젊은 날. 나야 가라 시작. 나이야 가라, 나이야 가라, 나이가 됐으면 오늘이 가장 젊은 날. 한 번 더. 오늘이 가장 젊은 날. 감사합니다. 네, 이쯤 되면 뭐가 나와야 되는데요. 앵콜! 감사합니다. 앵콜! 네, 여러분 일단 제가 풍기 인삼축제에 온 만큼 사행시를 준비를 해봤어요. 풍기 인삼 네 글자로 한번 사행시를 해보려고 하는데 괜찮을까요? 네, 그럼 우리 여러분들께서 운을 한번 띄워주시면 감사하겠습니다. 자, 풍기 인삼 네 글자로 풍부터 먼저 운을 띄워주시기 바랍니다. 풍성한
기력을 회복시켜주는 인삼 드시고 30년 더 젊게 사세요. 네, 저희 외할아버지께서 그 식사를 하시고 꼭 간식으로 인삼을 드셨어요. 지금은 한 달에 가셨지만 100세까지 사셨거든요. 저희 할아버지께서. 네, 인삼이 그렇게 건강에 좋으니까 우리 여러분들 많이 많이 드시고 늘 항상 건강하고 행복하시길 바랍니다. 네? 아, 저한테 하신 게 아닌가요? 아, 감사합니다. 예쁘다고 해주시는데 여러분 저 실물로 보니까 어때요? 예뻐요. 감사합니다. 안 네, 보이죠? 이 말은 언제 들어도 항상 참 좋더라고요. 여러분 제가 이제 오프닝 무대로 이렇게 활짝 뜨겁게 한번 열어봤는데요. 이 열기 그대로 여러분 끝까지 남은 뒤에 아티스트 분들 무대 함께 응원해주시고 즐겨주시면 감사하겠습니다. 그럼 저는 마지막으로 신나는 메들리 띄워드리고 이만 물러가도록 하겠습니다. 여러분 늘 건강하시고 항상 행복하세요. 지금까지 허참이었습니다. 감사합니다. 자, 이대로 갈 수 없죠, 여러분. 저 허참이와 추억여행 떠날 준비 되셨나요? 음악 소리보다 여러분들 목소리가 작으면 안 돼요. 여러분 준비되셨어요? 준비되신 분들만 박수와 함성! 감사합니다. 마지막 순간 생각나요. 커다란 물 속에 마른 떨어지는 당신의 눈물처럼 젖어들던 그 노래. 날려버릴 수 있도록 조금 더 신나게 달려볼게요. 자, 이쪽부터 저쪽까지 제가 달려가는 동안 소리 질러! 아직도 멀던 밤 같고 하늘은 작은 걸내 모습을 가끔 쳐다보네. 또 멀던 밤이 같고 지나던 바람
나는 무섭다 원만한 이제는 영원히 너만을 사랑해 바보란 그한 마디 지금 너는 알았어 정말 곁에 돌아온 남자 난 너를 영원히 사랑할 거야 난 너를 영원히 사랑할 거야 날 여러분을 영원히 사랑할 거예요 감사합니다. 네, 고맙습니다. 허찬민 씨였고요.